హలో దోస్తులు, అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. ఈరోజైతే పచ్చి కొబ్బరి లడ్డు చేస్తున్నాను. దానికోసం ముందుగా పచ్చి కొబ్బరిని చిన్న చిన్న ముక్కలుగా కట్ చేసి మిక్సీలో వేసి గ్రైండ్ చేసి పెట్టుకోవాలి. తర్వాత ఒక గిన్నె పెట్టి కొంచెం నెయ్యి వేసి పచ్చి కొబ్బరి తురుమును కూడా వేసి బాగా కలుపుకోవాలి. కొబ్బరి క్వాంటిటీకి తగ్గట్టుగా బెల్లం కూడా వేసి బాగా కలుపుకోవాలి. బెల్లం అంతా కరిగిపోయిన తర్వాత ఇలాచీ పొడిని కూడా వేసి బాగా కలుపుకొని దాన్ని ఒక ప్లేట్లోకి తీసుకోవాలి. కొంచెం చల్లారనిచ్చిన తర్వాత గోరువెచ్చగా ఉన్నప్పుడే చేతుల్లోకి ముద్దలుగా తీసుకొని లడ్డూలాగా చేసుకోవాలి. అంతే అండి, ఎంతో ఈజీ, టైం కూడా ఎక్కువ పట్టదు, టేస్ట్ కూడా చాలా బాగుంటుంది. పిల్లలు పచ్చి కొబ్బరి మామూలుగా తింటే దగ్గొస్తుంది, కొంచెం ఇలా చేసి లడ్డూలాగా ఇచ్చినట్లయితే బెల్లం వలన ఐరన్ వస్తుంది, అలాగే హెల్త్కి కూడా చాలా మంచిదన్నమాట. నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ని కూడా ప్రెస్ చేయండి. థ్యాంక్ యూ.